오늘은 김치볶음밥으로 혼을 불태운다. 시바 셰프의 불꽃 요리 지금 바로 시작합니다. 기름 둘러 봐 기름 내기 아스 뜨거 파한테 공격당함 김치 투하 이건 김치의 화려한 무대라고요. 밥 넣고 휘적휘적 가는 간장 한 숟갈 뿌직 이게 바로 시바불 볶음밥이다. 비주얼 미쳤다 멍 너무 맛있어서 말 이름 진짜 대박이에요. 집에 김치랑 밥만 있으면 이 맛을 낼 수 있다니 놀랍지 않나요? 시바 셰프 인정하면 구독 눌러멍.